어느 날 다르게 길고 긴 편지를 썼어. 너보다 화나지 않지만 작은 촛불을 켰어. 어스름한 공원에 노래하는 이름 모를세. Where are you? Oh yeah. 우리 지금은 들었어야 됐는데. 근데 어떻게 이해는 안 돼? 그니까 나한테 봐주라고 그러지 마. 용서하라고 그러지 마. Welcome to the final show. Hope you're wearing your best clothes. You can't find the door on your way to the sky. You look pretty good down here, but you ain't really good. We never learned to live before. Why are we always stuck in running on? What's on it? What's on it? We never learned to live before. Why are we always stuck in running on? What's on it? What's on it?
그럼 저 둘은 뭐지? 우리 지기가 그렇게 조심시켰는데 그런 게 어딨어? 난 이딴 거 좋아하지도 않거든. 나 너 좋아해. 나 너 사랑해. 난 어쩌라고? 내가 이렇게 편하게 잠을 자도 되나? 얼마나 자책하고 힘든 시간을 살아야 하는데. 불공평하잖아. 형은 검수로 귀신이거든. 너하고 나는 이제 다른 세상 사람이라고. 네가 하는 말 한마디, 행동 하나 설레하고 착각하지 말라고. 흔들리지 말라고. 상처 입지 말라고. 왜 다들 나한테 다 짐을 지려고 하는 건데? 왜 난데? 왜? 그래, 내가 미친년이야. 내가 미친년이다. 사람이 죽었고 유범씨가 날 운전자로 바꿔치겠다고. 발렌타인데이 날 눈이 왔다.